안녕하십니까. 봄철 미세먼지와 황사 등으로 호흡기 관련 불편감을 호소하는 환자분들이 늘어나고 있습니다. 오늘은 호흡기와 관련된 내용을 미리 알아보는 시간 가져보도록 하겠습니다. 일반적인 먼지의 경우는 코털이나 코의 점막 등에서 걸러지기도 하고, 심한 경우 냄새 또는 답답함 등을 유발해서 재채기 등의 형태로 배출하기가 그래도 용이합니다. 하지만 미세먼지, 초미세먼지 등은 그런 과정이 없이 폐로 흡수되어 우리 몸 안으로 들어오기가 쉽습니다. 또한 그 성분이 발암물질, 금속이 가스화된 것 등으로 이루어져 있어 우리 몸에 들어온 이후 대사되어 배출되기가 어려운 경우가 많습니다. 미세먼지가 많은 날은 가능하면 외부 활동을 삼가해 주시고, 만일 장시간 외부 활동을 해야 한다면 미세먼지를 걸러줄 수 있는 마스크 등을 착용하시는 것이 좋습니다. 공기로부터 우리 몸에 침입하는 염증 물질들이 가장 먼저 도달하는 경로가 바로 코, 기관지, 폐입니다. 공기 중에 떠다니는 염증 물질들의 영향을 가장 먼저 받기 때문에 폐 기관지는 항상 면역계가 자극받는 부위라고 할 수 있습니다. 이렇게 항상 염증 물질에 노출되는 기관지의 관리를 위해서는 기관지를 청결히 관리하는 것뿐만 아니라 면역계를 건강하게 유지해야 하기 때문에 쉽게 약해지고 관리가 까다롭다고 할 수 있습니다. 또한 폐 조직은 간이나 피부처럼 손상 후 스스로 재생하는 능력이 떨어지기 때문에 한번 물리적인 손상이 발생되면 다시 회복하는 것이 쉽지 않습니다. 몸 전체의 면역력을 건강하게 유지하는 것이 우선입니다. 적절한 식습관과 운동이 당연히 필요하겠죠. 또한 무엇보다 감기 등 호흡기 질환을 예방하시는 것이 중요합니다. 항상 손을 깨끗이 씻고 양치를 자주 하는 것이 도움이 됩니다. 폐에 좋은 음식으로는 더덕, 도라지, 복숭아 정도가 음식으로 쓸 수 있는 한약이며, 차로 마실 수 있는 것으로는 맹문동, 천문동, 귤피, 인삼 등이 있겠습니다. 오늘은 봄철 미세먼지, 황사 등에 대비하여 호흡기 건강 관련 내용을 살펴봤습니다. 손을 자주 씻고 물을 충분히 마시는 것만으로도 호흡기 건강에 도움이 됩니다. 건강관리 잘 하셔서 언제나 활기찬 생활 이어나가시길 바라겠습니다. 원장 권오빈이었습니다.